بسم الله، الحمد لله، والصلاة والسلام على رسول الله وعلى آله وأصحابه أجمعين، ومن استن بسنته واهتدى بهديه إلى يوم الدين، وبعد. السلام عليكم ورحمة الله وبركاته. މިރޭ އަޅުގަނޑުމެން ކިޔަވާނީ އަރްބަޢޫނަ ނަވަވިއްޔާގެ 26 ވަނަ ޙަދީޘް، އިންޝާﷲ. މި ޙަދީޘްގަ އައިސްފައިވަނީ، عن أبي ذر رضي الله عنه عن النبي صلى الله عليه وسلم فيما يروي عن ربه عز وجل أنه قال: يا عبادي إني حرمت الظلم على نفسي وجعلته بينكم محرما فلا تظالموا. އޭ ތިމަން އިލާހުގެ އަޅުތަކުންނޭ، إني حرمت الظلم على نفسي، ތިމަން އިލާހުގެ ذاتުފުޅަށް ނުވަތަ ނަފްސުގެ މައްޗަށް އަނިޔާވެރިކަމަކީ ޙަރާން ކަމެއްކަމުގަ ތިމަން އިލާހު ލެއްވީމޭ، وجعلته بينكم محرما، އަދި ތިޔަބައިމީހުންގެ ތެރޭގަވެސް ތިޔަބައިމީހުންގެ މެދުގަވެސް އަނިޔާވެރިކަމަކީ އެއީ ޙަރާން ކަމެއްކަމުގަ ތިމަން އިލާހު ލެއްވީމޭ، فلا تظالموا، އެހެންވީމަ ތިޔަބައިމީހުން އެއްބަޔަކު އަނެއްބަޔަކަށް އަނިޔާވެރި ނުވާށޭ. މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވާހަކަ ދައްކާ ސީޣާއިން މީގަ ނަބީ ޞައްލަﷲ މި ޙަދީޘް ބަޔާން ކުރައްވަނީ. އެހެންވެ މި ޙަދީޘަށް ޤުދުސިއްޔަ ޙަދީޘެކޭ މި ކިޔަނީ. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ބަސްފުޅު އަންނަ ޢިބާރާތުން ތިމަން އިލާހެއް މި ޢިބާރާތުން މި ސީޣާއިން އައިސްފަ އޮންނާތީވެ. އެއަށްފަހު މި އަންނަނީ، يا عبادي كلكم ضال إلا من هديته. އޭ ތިމަން އިލާހުގެ އަޅުތަކުންނޭ، ތިޔަބައިމީހުން އެންމެންނަކީވެސް މަގުފެރެދިފާވާ، މަގު ގެއްލިފާވާ މީހުންނޭ، إلا من هديته، ތިމަން އިލާހު ހިދާޔަތް ދެއްކެވި، މަގު ދެއްކެވި މީހަކު ފިޔަވާ. فاستهدوني أهدكم، އެހެންކަމުން ތިމަން އިލާހުގެ ޙަޟްރަތުން ހިދާޔަތަށް ތެދުމަގަށް އެދޭށޭ، أهدكم، އޭރުން ތިމަން އިލާހު އެމީހަކަށް ހިދާޔަތާ ތެދު މަގު ދައްކަވާ ހުށީމޭ. يا عبادي كلكم جائع إلا من أطعمته. އޭ ތިމަން އިލާހުގެ އަޅުތަކުންނޭ، ތިޔަބައިމީހުންގެ ތެރެއިން އެންމެންނަކީވެސް ބަނޑުހައި ހޫނު ކާއެއްޗެއް ނުލިބޭ މީސްތަކުންނޭ، إلا من أطعمته، ތިމަން އިލާހު އެމީހަކަށް ކާނެ އެއްޗެއް ދެއްވި މީހަކު ފިޔަވާ. فاستطعموني أطعمكم، އެހެންކަމުން ތިމަން އިލާހުގެ ޙަޟްރަތުން ކާއެއްޗިއްސަށް އެދޭށޭ، އޭރުން ތިމަން އިލާހު އެމީހަކަށް ކާއެއްޗިހި ދެއްވާ ހުށީމޭ. يا عبادي كلكم عار إلا من كسوته. އޭ ތިމަން އިލާހުގެ އަޅުތަކުންނޭ، ތިޔަބައިމީހުންގެ ތެރެއިން އެންމެންނަކީވެސް ލާނެ ފޭރާމެއް ނުވާ ބަޔެކޭ، ތިމަން އިލާހު ފޭރާން ދެއްވި މީހަކު ފިޔަވާ. فاستكسوني أكسكم، އެހެންކަމުން ތިމަން އިލާހުގެ ޙަޟްރަތުން ފޭރާމަށް އެދޭށޭ، އޭރުން ތިމަން އިލާހު އެމީހަކަށް ފޭރާން ދެއްވާ ހުށީމޭ. يا عبادي إنكم تخطئون بالليل والنهار. އޭ ތިމަން އިލާހުގެ އަޅުތަކުންނޭ، ތިޔަބައިމީހުންނަކީ ހަމަ ކަށަވަރުން ރެޔާ ދުވާލު އެތައް ފާފަތަކެއް ކުރެވޭނެ ބަޔެކޭ. وأنا أغفر الذنوب جميعا، އަދި ތިމަން އިލާހު އެންމެހާ ފާފަތަކެއް ފުއްސަވަމޭ. فاستغفروني أغفر لكم، އެހެންކަމުން ތިމަން އިލާހުގެ ޙަޟްރަތުން ފާފަ ފުއްސެވުމަށް އެދޭށޭ، އޭރުން ތިމަން އިލާހު ތިޔަބައިމީހުންގެ ފާފަތައް ފުއްސަވާ ދެއްވާ ހުށީމޭ. يا عبادي إنكم لن تبلغوا ضري فتضروني ولن تبلغوا نفعي فتنفعوني. އޭ ތިމަން އިލާހުގެ އަޅުތަކުންނޭ، ހަމަ ކަށަވަރުން ތިޔަބައިމީހުން ކުރާ ކަމެއްގެ ސަބަބުން ތިމަން އިލާހަށް އެއްވެސް ގެއްލުމެއް ނުދެވޭނެ. އަދި ތިޔަބައިމީހުން ފައިދާވާނެ ކަމަށް ބަލާން ކުރާ ކަމަކުން ތިމަން އިލާހަށް އޭގެ ފައިދާއެއްވެސް ނުފޯރާނެ. يا عبادي لو أن أولكم وآخركم وإنسكم وجنكم كانوا على أتقى قلب رجل واحد منكم ما زاد ذلك في ملكي شيئا. އޭ ތިމަން އިލާހުގެ އަޅުތަކުންނޭ، لو أن أولكم وآخركم، ތިޔަބައިމީހުންގެ އެންމެ ކުރީގެ އެންމެ ފުރަތަމަ ފެއްޓުނު އާދަމް ޢަލައިހިއްސަލާމް ފެއްޓިގެން އެންމެ ފުރަތަމައިނުން އުޅުނު މީހާޔާ، وآخركم، އަދި އެންމެ ފަހާ ޖެހެންދެން އުޅުނު މީހާޔާ، އެ ދޭތެރޭގެ މެދުގަވާ އެންމެހާ މީސްތަކުން، وإنسكم وجنكم، އަދި އެންމެހާ ޖިންނީންނާ އެންމެހާ އިންސީން، މި އެންމެން، كانوا على أتقى قلب رجل واحد منكم، ތިޔަބައިމީހުންގެ ތެރޭގަވާ އެންމެ ތަޤްވާވެރި މީހާގެ އީމާންކަމުގެ ލެވަލްއަށް މި އެންމެންގެ އީމާންތެރިކަން ފޯރި ކަމުގަ ވިޔަސް، އެންމެ ފުރަތަމަ މީހާ، އެންމެ ފަހު މީހާ، ހުރިހާ އިންސީންނާ ޖިންނީން މި އެންމެންނަކީ ވެސް އެންމެ ތަޤްވާވެރި މީހާގެ އީމާންކަމާ ތަޤްވާވެރިކަމުގެ ލެވަލްއަށް ގޮސްފަ ތިބި މީހުން ކަމުގަ ވިޔަސް، ما زاد ذلك في ملكي شيئا، އެކަމުގެ ސަބަބުން ތިމަން އިލާހުގެ މުލްކަކަށް އެއަކުން އެއްވެސް އިތުރުކަމެއް ނާންނާނެ. މީހުންގެ ތަޤްވާވެރިކަމާ ކަންކަން އިތުރުވެގެން ތިމަން އިލާހަށް އޭގެ އިތުރުކަމެއް ނާންނާނެ. يا عبادي لو أن أولكم وآخركم وإنسكم وجنكم كانوا على أفجر قلب رجل واحد منكم ما نقص ذلك من ملكي شيئا. އަދި ތިޔަބައިމީހުންގެ އެންމެ ފުރަތަމަ މީހާޔާ އެންމެ ފަހު މީހާޔާ ހުރިހާ އިންސާނުންނާ ހުރިހާ ޖިންނީންނާ މި އެންމެންނަކީ ތިޔަބައިމީހުންގެ ތެރޭގަވާ އެންމެ ނުބައި ފާޖިރު މީހާގެ ނުބައިކަމަށް ފޯރާފަވާ މީހުން ކަމުގަ ވިޔަސް އޭގެ ސަބަބުން ތިމަން އިލާހަށް އެއްވެސް ކަހަލަ ގެއްލުމެއް އުނިކަމެއް އޭގެ ސަބަބުން ނުލިބޭނެ. يا عبادي لو أن أولكم وآخركم وإنسكم وجنكم قاموا في صعيد واحد فسألوني فأعطيت كل إنسان مسألته ما نقص ذلك مما عندي إلا كما ينقص المخيط إذا أدخل البحر. އޭ ތިމަން އިލާހުގެ އަޅުތަކުންނޭ، لو أن أولكم وآخركم وإنسكم وجنكم، ތިޔަބައިމީހުން އެންމެ ކުރީގެ މީހާ، މި ފެއްޓިގެން އެންމެ ފަހުގެ މީހާ ހަމަ، އަދި ހުރިހާ އިންސީނާ ހުރިހާ ޖިންނީ މި އެންމެން އެކީ އެކައްޗަށް ތެދުވެ، قاموا في صعيد واحد فسألوني، މި ހުރިހާ އެންމެން އެކީ އެކައްޗަށް ތެދުވެ ތިމަން އިލާހުގެ ޙަޟްރަތުން އެކި ކަންކަމަށް އެދޭ އިރުގަ އެދުނު ކަމުގަ ވިޔަސް، فأعطيت كل إنسان مسألته، އަދި ކޮންމެ އިންސާނަކަށް ތިމަން އިލާހު އެމީހެއް އެދޭ ކަންތައް ދެއްވި ކަމުގަ ވިޔަސް، ما نقص ذلك مما عندي، ތިމަން އިލާހުގެ ޙަޟްރަތުން އެއްވެސް އެއްޗެއް އުނިނުވާނެ. إلا كما ينقص المخيط إذا أدخل البحر. ތިނޯހެއް ކަނޑަށް ލާފަ ނެގީމަ، އެ ތިނޯހެއްގެ ކޮޅުގަ ހޭކިފަ އިންނަ ފެންފޮދުގެ ސަބަބުން ކަނޑުން އެ އުނިވާ މިންވަރަށް ވެސް ތިމަން އިލާހުގެ މުލްކު، ތިމަން އިލާހުގެ މިލްކިއްޔާތުން އުނިނުވާނެ. ހުރިހާ އެންމެން ބޭނުންވާ ހުރިހާ ކަމެއް ތިމަން އިލާހު އެކީ އެކައްޗަށް އެއްފަހަރާ ކޮށްދެވި ކަމުގަ ވިޔަސް. يا عبادي إنما هي أعمالكم أحصيها لكم. އޭ ތިމަން އިލާހުގެ އަޅުތަކުންނޭ، އެއީ ތިޔަބައިމީހުންގެ ޢަމަލުތަކޭ، أحصيها لكم، ތިޔަބައިމީހުންޓަކާ ފައިދާ ކުރާނެ އެއްޗަކީ. ثم أوفيكم إياها، އަދި އޭގެ ސަބަބުން އެ ތިޔަބައިމީހުންނަށް ޙާޞިލުވާ ކަމެކޭ ތިމަން އިލާހުގެ ކިބައިން ތިޔަބައިމީހުންނަށް ޤިޔާމަތްދުވަހު ލިބިގެން ދާނީ. فمن وجد خيرا فليحمد الله، އެހެންކަމުން ހެޔޮކަމެއް ލިބިއްޖެ މީހާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަމަށް ޙަމްދު ކުރާށޭ. ومن وجد غير ذلك فلا يلومن إلا نفسه. އަދި އެނޫން އެހެން ކަމެއް ފެނިއްޖެ މީހާ އެމީހެއްގެ އަމިއްލަ ނަފްސަށް ފިޔަވާ މަލާމަތް ކުރުމެއް ނުވެޔޭ. رواه مسلم، މި ޙަދީޘް ރިވާ ކުރައްވާފަނީ އިމާމް މުސްލިމް. އެހެންވެ ދެން މި ޙަދީޘްގެ ޝަރަޙައަށް ބަލާލާ. ފުރަތަމައިނު މި ޤުދުސީ ޙަދީޘަކަށް ވީމަ ވާގޮތަކީ މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިމަން އިލާހުގެ އަޅުތަކުންނޭ މި ޢިބާރާތުން މި މުޚާޠަބު ކުރެވިފަ މިވަނީ. އެފަހުގަ ފުރަތަމަ މިވަނީ، يا عبادي إني حرمت الظلم على نفسي. އޭ ތިމަން އިލާހުގެ އަޅުތަކުންނޭ، ތިމަން އިލާހުގެ ނަފްސުގެ މައްޗަށް ތިމަން އިލާހު އަނިޔާވެރިކަން ޙަރާމް ކުރެއްވީމޭ، وجعلته بينكم محرما فلا تظالموا. އަދި ތިޔަބައިމީހުންގެ މެދުގަ ޙަރާމް ކަމެއް ކަމުގަ ލެއްވީމޭ، އެހެންކަމުން އަނިޔާވެރި ނުވާށޭ. އަނިޔާވެރިކަމުގެ ދެވައްތަރެއް ވޭ ޢިލްމުވެރިން ބަޔާން ކުރައްވަނީ، ظلم النفس، އަމިއްލަ ނަފްސަށް އަނިޔާވެރިވުމާ، ظلم العبد لغيره، އަޅާ އެހެން އަޅުންނަށް އަނިޔާވެރިވުމާ، ދެވައްތަރުގެ އަނިޔާވެރިކަން އެބަވޭ. އަމިއްލަ ނަފްސަށް ވެވޭ އަނިޔާވެރިކަމުގެ އެންމެ ބޮޑު ވައްތަރަކީ ޝިރުކު ކަމުގަ މި ޢިލްމުވެރިން ބަޔާން ކުރައްވަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަ ފަދައިން، إن الشرك لظلم عظيم، ހަމަ ކަށަވަރުން ޝިރުކަކީ އެއީ ބޮޑުވެގެންވާ އަނިޔާވެރިކަމެކޭ. އެހެންވެ އަމިއްލަ ނަފްސަށް ވެވޭ އަނިޔާވެރިކަމެއް ޝިރުކު ކުރުމަކީ. އަދި އެއަށް ފަހުގަ ފާފަތަކަށް، ބޮޑެތި ފާފަތަކާ، ކުދި ފާފަތަކާ މިވެސް އަނިޔާވެރިކަމުގެ އެކި ދަރަޖަތައް މި ހުރިހާ ކަންކަމަކީ މި އަމިއްލަ ނަފްސަށް ވެވޭ އަނިޔާވެރިކަމުގެ ތެރެއިން މި އަންނަނީ. ދެން ދެވަނަ ވައްތަރަކީ ظلم العبد لغيره، އަޅާ އެހެން އަޅުންނަށް ވާ އަނިޔާވެރިކަން، މީހުން އެހެން މީހުންގެ މައްޗަށް ވާ އަނިޔާވެރިކަން. އެއީ އާއްމުކޮށް އަޅުގަނޑުމެން އަނިޔާވެރިކަމޭ ބުނަނީ އެކަހަލަ އަނިޔާވެރިކަމެއް. އެހެން މީސްމީހުންގެ ހައްގުތަކަށް އަރައިގަތުމާ މިކަންކަމަށް އަޅުގަނޑުމެން އާއްމުގޮތެއްގަ އަނިޔާވެރިކަމޭ ކިޔާ މިއުޅެނީ. وهو المذكور في هذا الحديث، އަދި މި ޙަދީޘްގަ ބޮޑަށް އެ އަނިޔާވެރިކަމުގެ ވާހަކަޔަށް ބޮޑަށް ބާރުއެޅިފަ މިވަނީ ވެސް. އިމާމް މުސްލިމާ ބުޚާރީ ރިވާ ކުރައްވާފަވާ ޙަދީޘެއްގަ އިބްނު ޢުމަރު ރަޟިޔަﷲ ޢަންހު ކިބައިން އައިސްފަ ވަނީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާ ކަމުގަ، الظلم ظلمات يوم القيامة، އަނިޔާވެރިކަމަކީ އެއީ ޤިޔާމަތްދުވަހު އަނދިރިކަމެކޭ. ޤިޔާމަތްދުވަހު އެމީހާ ލިބޭނެ އަނދިރިކަމެކޭ، އެމީހާގެ ކަންކަން އަނދިރިވެގެން، ދަތިވެގެން އަންނާނެ ކަމެކޭ އެއީ އަނިޔާވެރިކަމަކީ. ދުނިޔެމަތީގަ އޭނަ އެ ވާ އަނިޔާވެރިކަމަކީ. އެހެން ޙަދީޘެއްގަ އިމާމް ބުޚާރީ ކަލޭގެފާނުގެ ޞަޙީޙުގަ ރިވާ ކުރައްވާފަވަނީ އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހުގެ އަރިހުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާ ކަމުގަ، من كانت عنده مظلمة لأخيه فليتحلله منها. ތިޔަބައިމީހުންގެ ތެރެއިން މީހަކު ތިޔަބައިމީހުންގެ އަޚެއްގެ މައްޗަށް، މާނައަކީ އެހެން މުސްލިމަކަށް އަނިޔާވެރިވެފަ އޮތްކަމަށް ވަންޏާމު، فليتحلله منها، މިހާރު އަވަހަށް އެކަމުން ހިތް ހަލާލު ލިބިގަންނާށޭ. އަނެއް މީހާ ކައިރި މާފަށް އެދިގެން ވެސް އަނެއް މީހާގެ އަދާކުރަން ޖެހޭ ހައްގު އަވަހަށް އަދާކޮށް، އަވަހަށް އެ ހައްގު މަރުވުމުގެ ކުރިން ދުނިޔޭގަ ވަނިކޮށް އެ ހައްގު އަވަހަށް އަދާކޮށް އޭގެން ސަލާމަތްވާށޭ. އެ ކިހިނެއްވެގެން އެހެން ހަދަން މި ޖެހެނީ؟ فإنه ليس ثم دينار ولا درهم. އެހެނީ އެދުވަހުން، މާނައަކީ ޤިޔާމަތްދުވަހުން، އެދުވަހުންނޭ ދީނާރެއް ދިރުހަމެއް، މާނައަކީ އެއްވެސް ރުފިޔާ ފައިސާއެއް، އެއްވެސް ކަހަލަ މުދަލެއް ރުފިޔާއެއް ފައިސާއެއް މިއިން އެއްވެސް އެއްޗެއް ގަބޫލެއް ނުކުރެވޭނެ ޤިޔާމަތްދުވަހަކު. އެހެން ޤިޔާމަތްދުވަސް އައުމުގެ ކުރިން ދުނިޔޭގަ މިހާރު ހުއްޓަ މީހެއްގެ ހައްގަކަށް އަރައިގަނެފަ އޮތިއްޔާވެސް އެމީހާ ކައިރި މާފު ލިބިގަނެ، އެމީހެއް މާފު ކޮށްދޭނީ އޭނަ ލާރި ދީގެން ކަމަށް ވަންޏާ، އެ ލާރި ދީގެން ވިޔަސް އޭނަ އެމީހެއް މާފު ކޮށްދޭނީ މިވެނި ގޮތެއް ހަދައިގެން ކަމަށް ވަންޏާ، އެމީހެއް އެ ބުނި ގޮތެއް ހަދައިގެން ވެސް އަވަހަށް އެމީހެއް ކިބައިން މާފު ލިބިގަނެ، މާފު ހޯދާ، ހިތް ހަލާލު ހޯދާށޭ. މީހެއްގެ ހައްގަކަށް އަރައިގަނެފަ އޮތްކަމަށް ވަންޏާ އަވަހަށް މަރުވުމުގެ ކުރިން އެކަން ކުރާށޭ. ޤިޔާމަތްދުވަހަކުން ވެސް ދީނާރެއް ދިރުހަމެއް ރުފިޔާއެއް ފައިސާއެއް އެއްވެސް އެކަހަލަ އެއްޗެއް ބަލައިގަނެވޭނެ ދުވަހެއް ނޫނޭ އެއީކީއެއް. فإنه ليس ثم دينار ولا درهم من قبل أن يؤخذ لأخيه من حسناته، فإن لم يكن له حسنات أخذ من سيئات أخيه فطرحت عليه. އެއީ އެދުވަހުން ހިތް ހަލާލު ނުހޯދާ، މީހެއްގެ ހައްގަށް އަރައިގަނެފަ އެމީހަކަށް ހައްގު އަދާ ނުކޮށްދީ ދުނިޔެމަތީގަ އޮއްވަ މީހާ މަރުވެއްޖެ ކަމަށް ވަންޏާ، އެދުވަހުން އޭނަގެ ހެޔޮކަން، ހައްގަށް އަރައިގަން މީހާ އޭނަގެ ހެޔޮކަންތަކުން ނެގިފަ، ހައްގަށް އަރައިގަނެވުނު މީހާޔަށް އެބަދޭ. އޭނަގެ ހެޔޮކަމެއް ނެތިއްޔާމު އަނެއް މީހާގެ ނުބައި ކަންތައްތައް ގެނެސް އޭނަ ބޮލަށް ޖެހިގެން އޭނަގެ ނުބައިކަމުގެ ފަތަށް އިތުރުވެގެންދާ ކަމެއް މީ. އަދި މުފްލިސްގެ ޙަދީޘްގަވެސް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބެންކްރަޕްޓް ވެފަވާ މީހަކީ ވެސް އެއީ ބައިވަރު ހެޔޮކަންތައްތައް ކޮށްފަ އެހެން މީހުންގެ ނުބައި ކަންތައް ބޮލުއަޅައިގެން ނަރަކަޔަށް ވަންނަން ޖެހޭ މީހާ ގޮތުގަ ބަޔާން ކުރާފަނީ. ރަސޫލު ޙަދީޘް ކުރާފަނީ، أتدرون من المفلس؟ ތިޔަބައިމީހުންނަށް އެނގޭ ހެއްޔޭ މުފްލިސަކީ ކޮބާކަން؟ ބެންކްރަޕްޓް ވެފަ ބަނގުރޫޓް ވެފަވާ މީހަކީ ކޮބާކަން؟ ޞަޙާބީ ބޭކަލުން ވިދާޅުވަނީ، المفلس فينا من لا درهم له ولا متاع. މުފްލިސަކީ ބެންކްރަޕްޓް ވެފަ ބަނގުރޫޓް ވެފަ އޮންނަ މީހަކީ އެމީހެއް އަތުގަ އެއްވެސް މުދަލެއް ފައިސާއެއް އެއްވެސް އެއްޗެއް ނެތް، އެއްކޮށް ވޮލެޓް ހުސްކޮށް އޮތް މީހާއެއް. އެން ރަސޫލު އަސްލުގަ ބެންކްރަޕްޓް ވެފައި މީހަކީ ކޮބާކަން ބަޔާން ކުރައްވަމުން ޙަދީޘް ކުރައްވަނީ، المفلس في أمتي، މި އުއްމަތުގަ ވާ ބެންކްރަޕްޓް ވެފަވާ، ބަނގުރޫޓް ވެފަވާ މީހަކީ، من يأتي يوم القيامة بصلاة وصيام وزكاة، ޤިޔާމަތްދުވަހު ބައިވަރު ނަމާދާ، ރޯދަޔާ، ޒަކާތާ ހޭދަކުރުމާ އެހެން ގޮސް ބައިވަރު ހެޔޮ ކަންކަމާއިގެން އަންނަ މީހެކޭ. وقد شتم هذا وضرب هذا وأكل مال هذا وسفك دم هذا. އޭނަ އެކަމަކު ބައިވަރު ހެޔޮ ކަންތައްތައް ރޯދަ ހިފާ، ބައިވަރު ސުންނަ ރޯދަތައް ވެސް ހިފާ، ސުންނަ ނަމާދުތައް ވެސް ކުރޭ. އަދި މި ޞަދަޤާތްދީ މިހެން ގޮސް ހޭދަކޮށްފަ، މިހެން ބައިވަރު ހެޔޮ ކަންތައްތައް ކޮށްފަ މިހިރީ. އެހެންކަމަކު ވެސް އޭނަ މި އަންނަނީ އެވެނި މީހެއް ގައިގަ ޖަހާފަ، އެވެނި މީހަކަށް އެއްޗިހި ގޮވާފަ، އެވެނި މީހެއްގެ ހައްގަކަށް އަރާގަނެފަ، އެހެން މީހަކަށް ކޮންމެސް ކަހަލަ ޖެއްސުމެއް ގޯނާއެއް ކޮށްފަ. އެހެން ގޮސް އެކި މީހުން އެކި ކަހަލަ ކަންކަން ކޮށް، މީހުންގެ ނެތި މޮށެފަ، މީހުންގެ ޣީބަ ބުނެފަ، މީހުންގެ ދޭތެރޭގަ ފިތުނަ އުފެދޭ ގޮތަށް ވާހަކަ ދައްކާފަ، މިހެން ގޮސް މީހުންގެ މައްޗަށް ދޮގު ހަދާފަ، މިހެން ގޮސް އެކި ކަހަލަ މީސްތަކުންގެ ހައްގުތަކަށް އެކި ގޮތްގޮތަށް އަރާގަނެފަ ހުރީމަ، އޭނަގެ ރޯދަޔާ، ނަމާދާ، ޒަކާތާ މި ހުރިހާ އެއްޗިތައް އޭނަ ކޮށްފަ ހުރި ހެޔޮ ކަންތައްތައް އޭނަ އެބައެއްގެ ހައްގުތަކަށް އަރާގެ މީހުންނަށް ބަހަމުން، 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 ބަހަމުން ގޮސް އޭނަ ގެނާ ހުރިހާ ފަރުބަދަތައް ވަރުގެ ބޮޑެތި އަޅުކަންތައް އެކީ އެކައްޗަށް ހުސްވެ، އަދި ހައްގުތައް އަރާ ގަނެވުނު މީހުން އަދިވެސް އެމީހުންނަށް ދޭންޖެހޭ އެއްޗިހި ހުރި، އޭނާ އަތުގަ ހުރި ހުރިހާ ހެޔޮކަންތައް އެކީ އެކައްޗަށް ހުސްވި. އެހެންވީމަ މިމީހުންގެ ނުބައި ކަންތައްތައް އޭނަ ބޮލުގަ އަޅާގެން، ބައިވަރު ހެޔޮކަންތަކާގެން އައި މީހާ އެއްކޮށް އޭނަ އަނެއް މީހުން ހެޔޮކަންތައް ނުކުރާތީ ކަމަށް ވެދާނެ އެމީހުންނަށް ދުނިޔެމަތީގަ އެއްޗިހި ކީ. ފަހަރުގެ އޭނަގެ ހެޔޮކަންތައްތައް އެމީހުންނަށް ދީފަ، އެމީހުންގެ ނުބައި ކަންތައްތައް އޭނަ ބޮލުގަ އަޅާގެން އޭނަ ނަރަކަޔަށް ވަންނަން ޖެހެނީ. އޭނަ ދަމާގެން ގޮސް ނަރަކަޔަށް މި އެއްލާލެވެނީ ދުނިޔެމަތީގެ އެހެން މީހުންގެ ހައްގުތަކާ އަރާގަނެފަ ހުރީމަ. އެހެން މީހުންނަށް އެއްޗިހި ގޮވާފަ، އެހެން މީހުންގެ ނުބައި ވާހަކަ ދައްކާފަ، އެހެން މީހުންގެ ޣީބަ ބުނެފަ، މިހެން ގޮސް އެހެން މީހުންގެ ހައްގުތަކާ އަރާގަނެފަ ހުރީމަ، ބައިވަރު ނަމާދާ ރޯދަޔާ ޒަކާތާ އެއްޗިހި ހުރި ކަމުގަ ވިޔަސް، އެމީހުންނަށް ހުރިހާ ނަމާދާ ރޯދަޔާ ޒަކާތާ އެއްޗިހި ދީފަ، އޭނަ އެއްޗިހި ކީ މީހުންގެ ނުބައި ކަންތައް ބޮލުގަ އަޅާގެން ނަރަކަޔަށް ވަންނަން މި ޖެހެނީ. އެއީ އަނިޔާވެރިވީމަ ކަންތައް ވާގޮތް. އެހެންވެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ޙަދީޘްގަ، فلا تظالموا، ތިޔަބައިމީހުން އެއްބަޔަކު އަނެއްބަޔަކަށް އަނިޔާވެރި ނުވާށޭ، ޙަދީޘް ކުރައްވާފަ މިއޮތީ. އެއަށްފަހު ނަބީ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ބަޔާން ކުރައްވަނީ، يا عبادي كلكم ضال إلا من هديته فاستهدوني أهدكم. އޭ ތިމަން އިލާހުގެ އަޅުތަކުންނޭ، ތިޔަބައިމީހުން އެންމެންނަކީ މަގުފުރެދިފަވާ މީހުންނޭ، ތިމަން އިލާހު ހިދާޔަތް ދެއްކެވި މީހެއް ފިޔަވާ، އެހެންކަމުން ތިމަން އިލާހުގެ ޙަޟްރަތުން ހިދާޔަތަށް އެދޭށޭ، އޭރުން ތިމަން އިލާހު ހިދާޔަތް ދައްކަވާ ހުށީމޭ. މީ އަޅުގަނޑުމެން އަބަދުވެސް ދަންނަން ޖެހޭ ކަމެއް. އަސްލަށް ތެދުވެރި ކަމާއެކު ހައްގު އެދިގެން ހިދާޔަތް ބޭނުންވެގެން އެ ކަމަށް އަސްލަށް މަސައްކަތް ކޮށްފި މީހަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހަމަ ޔަގީނަށް 100% ސައްތައިން ސައްތައެއް ހިދާޔަތް ދައްކަވާނެ ކަން. އެމީހެއް އިޚްލާޞްތެރިކަމާއެކު، އެ ކާފަރެއް ކަމުގަ ވިޔަސް އަސްލަށް ހައްގު ބޭނުން ވެގެން އެކަމަށް މަސައްކަތް ކޮށްފިއްޔާ، ހަމަ ޔަގީނަށް ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހަކަށް ހިދާޔަތް ދައްކަވާނެ. ކަމެއްގަ ދެ ޢިލްމުވެރިން އިޚްތިލާފުވެ ދެން ހަދާނީ ކިހިނެއްހޭ ކިޔާފަ، އެތަނުން އެއްވެސް މީހަކު ބުނިގޮތް ނެހެދީމަ، އެ ކިޔަން އަސްލަށް އިޚްލާޞްތެރިވެގެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނަ ދަންވަރުގަޑި ތެދުވެ ދުޢާ ކޮށްފިއްޔާ، ހަމަ ޔަގީނަށް ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހަކަށް ހިދާޔަތް ދައްކަވާނެ. އެހެންވެ މި ޙަދީޘްގަ މިއޮތީ އެ ވާހަކަ ބަޔާން ކުރެވިގެން، فاستهدوني أهدكم، ހިދާޔަތަށް އެދޭށޭ، އޭރުން ތިމަން އިލާހު ހިދާޔަތް ދައްކަވާ ހުށީމޭ. ރަނގަޅު ގޮތް ހޯދަން ބޭނުންވެގެން އެކަލާނގެ ދުޢާ ކޮށްފިއްޔާ އެކަލާނގެ ދައްކަވާނެ ރަނގަޅު ގޮތް. އެހެން އެއީ ޔަގީން ކަމެއް. ދެން މި ޙަދީޘްގެ ޢިބާރާތް އައިސްފައި އިން ގޮތުން މިއޮތީ، كلكم ضال إلا من هديته. ތިޔަބައިމީހުން އެންމެންނަކީ މަގުފުރެދިފަވާ ބައެކޭ، ތިމަން އިލާހު ހިދާޔަތް ދެއްކެވި މީހަކު ފިޔަވާ. އެހެން ފަހަރެއްގަ މީހަކަށް ހީވެދާނެ، އެހެންވީމަ މީހުން އަނެއް އިންސާނުން އުފަންވާއިރުގަ ތިބޭނެ މި ފުރަތަމަ މަގުފުރެދިފައޭ، ފަހުގައި ހިދާޔަތް ލިބޭނެ. އެއީ އެކަން ވާގޮތްތަ؟ ހީވާ ޖަވާބެއް ވިޔަސް މައްސަލައެއް ނެތް. އާ، ޔެސް. ކުދިން އުފަންވަނީ ފިޠުރަތުގެ ސާފުކަން މަތީގަ. ރަސޫލު ޙަދީޘް ކުރައްވަނީ، كل مولود يولد على الفطرة فأبواه يهودانه أو ينصرانه أو يمجسانه. ކޮންމެ ކުއްޖެއް އުފަންވަނީ ފިޠުރަތުގެ ސާފުކަން މަތީގަ، އެއަށްފަހުގަ އެ ކުއްޖެއްގެ މައިންބަފައިން އެ ކުއްޖާ ޔަހޫދީއަކަށް ވެސް ނަޞާރާއަކަށް ވެސް އަދި މަޖޫސީއަކަށް ވެސް ހަދަނީ. މާނައަކީ އެކްސްޓާނަލް އިންފްލުއެންސްގެ ސަބަބުން ބޭރުތެރެއިން މީހުން އެ ދައްކާ ވާހަކަތަކާ، ސްކޫލަށް ދިޔާމަ އިވޭ އެއްޗިއްސާ މިހެން ގޮސް މި ހުރިހާ އެއްޗެއްގެ ސަބަބުން ކުއްޖާގެ ފިޠުރަތު މި ކޮރަޕްޓް ވެގެން މި ދަނީ. އެހެން ދިމާލަކަށް ދަންޏާ އެ ދިމާލަކަށް ދަނީ ނޫން، ރަނގަޅު ގޮތަކަށް މުސްލިމެއް ގޮތުގަ ބޮޑުވެގެން އަންނަންޏާ އެގޮތަށް ވެސް މި އަންނަނީ. ފިޠުރަތުގެ ސާފުކަން މަތީގަ އުފަންވަނީ. އެހެންވީމަ އޭގެ ޢިލްމުވެރިން ވިދާޅުވޭ، ފިޠުރަތުގެ ސާފުކަން މަތީގަ ހުރި ކުއްޖަކަށް ހައްގު ބަލައިގަންނަން ވަރަށް ފަސޭހަވާނެ. އެ ފިޠުރަތު ގަޑުބަޑު ވީމަ، އޭތި އެފުށް މިފުށަށް ޖެހީމަ، ދެން އެ ނުބައި ދިމަދިމާލަށް އަސްލުގަ މި ދަނީ. އެހެންވީމަ ކޮންމެ ކުއްޖެއް ވެސް އުފަންވަނީ ރަނގަޅު ކުއްޖެއްގެ ގޮތުގަ. އެ އިވޭ އަޑުތަކާ، އެ ބޮޑުވެގެން އަންނަ މާހައުލާ، ދެން އެ އަންނަ ފެންނަ މަންޒަރުތަކާ މި ހުރިހާ އެއްޗެއްގެ ސަބަބުން ނުބައި ދިމާލަކަށް ދާން މި މަގުފަހިވަނީ އެ ފަހުގަ. އެހެންވީމަ އުފަންވާއިރުގެ ކުއްޖާއީ ކޮންމެ ކުއްޖަކީ ވެސް އެ ރަނގަޅު ކުއްޖެއް. އެހެނެއް ކަމަކު މި ހިދާޔަތުގެ ދެގޮތެއް އެބައޮވޭ. މުސްލިމަކަށް މުއުމިނަކަށް ވެއްޖެޔާ މުޖުމަލު ގޮތެއްގަ އޭނަ ވަނީ ހިދާޔަތް ލިބިފަ. މާނައަކީ މުސްލިމެއްގެ ގޮތުގަ އޭނަ ހުންނާނެ. އެކަމަކުވެސް އޭނަ އަބަދުވެސް އިތުރަށް ހިދާޔަތަށް އެބަ އެދެން ޖެހޭ. އެއީ އިތުރަށް އޭނަ އެ އިތުރު ކުރުމަށްޓަކާ. ހިދާޔަތާ މި އީމާންތެރިކަން އިތުރު ކުރުމަށްޓަކާ އަބަދުވެސް އެދެން އެބަ ޖެހޭ. އޭނަ މުސްލިމެއްގެ ގޮތުގަ ހުރި ކަމުގަ ވިޔަސް. އެހެންވެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ކުރެއްވި ދުޢާގަވެސް އައިސްފަ މިވަނީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ކުރައްވާ ދުޢާގަ، اهدني لما اختلف فيه من الحق بإذنك إنك تهدي من تشاء إلى صراط مستقيم. މީސްތަކުންގެ ތެރޭގަ އިޚްތިލާފުވެފައިވާ ކަންކަމުގެ ހައްގު ގޮތް ތިމަން ކަލޭގެފާނަށް ދައްކަވާ ދެއްވާށޭ. إنك تهدي من تشاء إلى صراط مستقيم. ހަމަކަށަވަރުން އިބަ އިލާހޭ ރަނގަޅު ތެދު މަގަށް މަގު ދައްކަވަނީ. އެހެން ދުޢާއެއްގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ގިނައިން ކުރައްވާ އެއް ދުޢާއެއް ކަމުގަ އައިސްފަވަނީ، يا مقلب القلوب ثبت قلبي على دينك. އޭ ހިތްތައް ފުރޮޅުއްވާ އިލާހޭ، ތިމަން ކަލޭގެފާނުގެ ހިތް އިބަ އިލާހުގެ ދީންމަތީގަ ސާބިތު ކުރައްވާންދެން. އެހެން އަބަދު އަބަދު އެދެން މި ޖެހެނީ އެހެން. އެހެންވެ ނަމާދެއްގަ އެންމެ މަދުވެގެން 17 ފަހަރު ކޮންމެ ދުވަހަކު اهدنا الصراط المستقيم ކިޔަނީ. ސީދާވެގެންވާ ތެދު މަގަށް ހިދާޔަތް ދައްކަވާށޭ. އަބަދު އަބަދު ކިޔަން މި ޖެހެނީ އެހެންވެގެން. އެ ބޭނުންވާނެ އެއްޗެއް ވީމަ ތަފްސީލީ ގޮތެއްގަ ހިދާޔަތް ލިބި އަދި އީމާންކަން އިތުރުކުރުން އެ އަބަދުވެސް ކޮންމެ މީހަކުވެސް އެކަމަށް ހާޖަތް ޖެހިފަ އޮންނަ ކަމަކަށް ވާތީވެ އެކަން އެގޮތަށް އަބަދުވެސް ކުރަން މި ޖެހެނީ. ދެން އެއަށްފަހުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބަޔާން ކުރައްވާފަ ވަނީ ކާއެއްޗިއްސާ ހެދުމާ މިހެން ގޮސް މި އެކި އެކި ކަންކަން، يا عبادي، އޭ ތިމަން އިލާހުގެ އަޅުތަކުންނޭ، كلكم جائع، ތިޔަބައިމީހުން ތެރެއިން އެންމެންނަކީވެސް ބަނޑުހައިވެފަވާ މީހުންނޭ. އެއަށްފަހުގަ އެބަ އާދޭ كلكم عار، ތިޔަބައިމީހުން އެންމެންނަކީވެސް ފޭރާން ނުވާ އޮރިޔާން ހާލުގަވާ މީހުންނޭ. އެހެން ކާއެއްޗިއްސަށް ވެސް އެދެން އެބަޖެހޭ، ހެދުމަށް ވެސް އެދެން އެބަޖެހޭ. އެހެން މީގެ ޢިލްމުވެރިން ވިދާޅުވޭ، ކޮންމެ ކަމަކަށް ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން އެދެން ޖެހޭނެ ކަމުގަ. ކޮންމެ ކަމަކަށް ވެސް، ކިތަންމެ ކުޑަ ކަމެއް ވެސް، ބޮޑު ކަމެއް ވެސް، ދުނިޔެވީ ކަންކަމަށް ވެސް، ދީނީ ކަންކަމަށް ވެސް، އާޚިރަތު ބާއްޖަވެރިކަމަށް ވެސް، ހުރިހާ ކަންކަމަށް ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން އެދެން ވާނެ ކަމަށް ޢިލްމުވެރިން މިއަށް ބިނާކޮށް ބަޔާން ކުރައްވާފަވޭ. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ކަންކަމަށް ނެއެދުމަކީ އެއީ މައްސަލައެއްކަން ޢިލްމުވެރިން ވަނީ ބަޔާން ކުރައްވާފަ. އެހެންވެގެން ޙަދީޘްގަ އައިސްފަ ވަނީ، ليسأل أحدكم ربه حاجته كلها. ތިޔަބައިމީހުން ތިޔަބައިމީހުންގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތުން ހުރިހާ ކަމަކަށް ވެސް އެދޭށޭ. حتى يسأله شسع نعليه إذا انقطع. ތިޔަބައިމީހުންގެ މީހެއްގެ ފައިވާނުގެ ވަދު ކަނޑައިގެން ގޮއްސިޔާ އެކަން ރަނގަޅުވާން ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަޟްރަތުން އެދޭށޭ. އެ އެވަރު ކަމެއް ކަމުގަ ވިޔަސް. ކޮންމެ ކަމެއް ކަމުގަ ވެސް އެދޭށޭ. އެހެންވީމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން މިދެން މާ ކުޑަ ކަމެކޭ، މި މާ ބޮޑު ކަމެކޭ އެހެނެއް ނޫން. ޢުމަރު ރަޟިޔަﷲ ޢަންހު އެކަލޭގެފާނު ދުޢާ ކުރެއްވި، އޭރުގެ ޢުމަރު ރަޟިޔަﷲ ޢަންހުގެ ޒަމާނުގެ ފުތޫޙާތު ފުޅާވެގެން ގޮއްސަ، މަދީނާގެ އެކަލޭގެފާނު ހުންނެވިއިރު މަދީނާއިން އެތައް ދުރުމިނަކަށް އިސްލާމީ ފުތޫޙާތު ފުޅާވެފައި ޒަމާނުގެ އެކަލޭގެފާނު ދުޢާ ކުރެއްވި، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ރަށުގަ އަވަހާރަވާން، މާނައަކީ މަދީނާގަ އަވަހާރަވާން، އަދި ޝަހީދެއްގެ ގޮތުގަ އެކަލޭގެފާނު އަވަހާރަވާން. އެކަމަކު ޝަހީދެއްގެ ގޮތުގަ އަވަހާރަވާނީ ހަނގުރާމަ ހިސާބަށް ގޮސްގެން އެ މާ ދުރުގަ އެތަނެއް. އެހެން އޭރުގެ އެކަލޭގެފާނު ސުވާލު ކުރައްވާ ކަމަށް އަދި އެކަލޭގެފާނުގެ ދަރިކަނބަލުން ޙަފްޞާ ރަޟިޔަﷲ ޢަންހާ ސުވާލު ކުރައްވާ ކަމަށް ކިހިނެއްހޭ ތިކަން ތިހެން ވާނީ؟ މަދީނާގަ، މަދީނާއަކަށް ކާފަރުންގެ ލަޝްކަރު ކައިރިވާނެ ގޮތެއް އޭރުގަ ނުވެސް ވިސްނޭ ވަރު މާ ދުރު ހިސާބުތަކުގަ އިސްލާމީ ފުތޫޙާތު ފުޅާވަމުން އަދި އިތުރަށް ބޮޑުވަމުން ދުރަށް ދަމުން ދޭ. ކާފަރުން ބަލިވަމުން ދަނީ. އެހެން ކިހިނެއްހޭ މަދީނާގަ އެކަލޭގެފާނު ޝަހީދެއްގެ ގޮތުގަ މަރުވާނީ؟ އެތަނަށް ގޮސްގެންތާ ޝަހީދެއްގެ ގޮތުގަ މަރުވާނީ. އެހެން އެހެން ހުއްޓާ އެކަލޭގެފާނު އެކަމަށް ދުޢާ ކުރެއްވި. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަމަށް އިރާދަ ކުރައްވައިފި، އެކަމަށް ބޭނުންވާ ސަބަބުތައް ލައްވާ އެކަން އެގޮތަށް ވާނެ ކަމަށް އުއްމީދު ކުރައްވާ އެކަލޭގެފާނު އެގޮތަށް ދުޢާ ކުރެއްވި. ކަންމިވީ ގޮތަކީ އަބޫ ލުއްލު އަލް މަޖޫސީ އޭ ކިޔުނު ކާފަރު އަޅެއް، އެ އަޅު މީހާ އައިސް އެކަލޭގެފާނު ފަތިސް ނަމާދު ފެއްޓެވި ތަނުން ހަންޖަރު ޖަހާ އެކަލޭގެފާނު ޝަހީދު ކޮށްލައްވަނީ. އެހެން މަދީނާގަ އެކަލޭގެފާނު ކުރި ދުޢާއާ އެއްގޮތަށް މަދީނާގެ ބިމުގަ އެކަލޭގެފާނު ޝަހީދުވަނީ، އެހެން އެކަލޭގެފާނުގެ ދުޢާ އިޖާބަވެގެން ދަނީ. އެހެން ފަހަރެއްގަ އަޅުގަނޑުމެންނަށް އިމޭޖިން ނުކުރެވިދާނެ ކިހިނެއްކަން މިހެން ވާނީ. ފަހަރެއްގަ އަޅުގަނޑުމެންނަށް ނުވިސްނިދާނެ. އެކަމަކު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން އެދެންވީ އިމްޕޮސިބަލް ކަމަކަށް ނޫނީ އަޅުގަނޑުމެން އެދެންވީ އަޅުގަނޑުމެންނަށް މި ވުން ދުރުގަ އޮތްކަމެކޭ ހީވި ކަމުގަ ވިޔަސް. ޙަރާން ކަންކަމަކަށް ނޭދެވޭނެ. މިސާލަކަށް ކައިވެނި ނުކޮށް ދަރިއެއް ލިބޭކަށް ނޭދެވޭނެ. އެކަހަލަ ކަންކަން ނޭދެވޭނެ، ޙަރާން ކަންކަމަށް. އެކަމަކު އެނޫން ކަމަކަށް ކަމަށް ވަންޏާމު އެދެންވީ، އެއީ ކުޑަ ކަމެއް ވިޔަސް، ބޮޑު ކަމެއް ވިޔަސް، ދުނިޔެވީ ކަމެއް ވިޔަސް، ދީނީ ކަމެއް ވިޔަސް، އެ ހުރިހާ ކަންކަމަށް ވެސް އެދެންވީ، އެއީ ރަނގަޅު ކަމެއް ކަމަށް ވަންޏާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާނެ. ބައެއްފަހަރު އެކަލާނގެ އަޅުގަނޑުމެން އެދޭ ކަންކަން ނުދެއްވާ ހުންނާނެ. އަޅުގަނޑުމެންނަށް ހެވެން އޮތީމަ. އަޅުގަނޑުމެން މި ދުޢާ ކުރަނީ މިސާލަކަށް ބަލަންޏާމު ވަރަށް މޮޅު ފޯނެއް ލިބޭތޯ. ދުޢާ ކުރަނީ ވަރަށް މޮޅު ފޯނެއް ލިބޭތޯ. އެކަމަކު ދުޢާ ކޮށްކޮށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން ހަމަ އެ ދުޢާއަށް އިޖާބަ ނުކުރައްވާނެ. ފަހަރެއްގަ ވެދާނެ އެކަލާނގެ ދެނެވޮޑިގެންވަނީ އަޅުގަނޑުމެންނަށް މޮޅު ފޯނެއް ލިބިއްޖެ، އަޅުގަނޑުމެން އޭގަ ޖެހިގެން އަޅުގަނޑުމެންގެ ދަރިން ވެސް ހަލާކުވެ، އަޅުގަނޑުމެން ހަލާކުވެ، އަޅުގަނޑުމެން ސުވަރުގެއަށް ދާން އޮތް މަގު ބަންދުވާނެކަން އޭގެ ސަބަބުން. އެހެންވީމަ އެކަލާނގެ އަޅުގަނޑުމެންނަށް ނުދެއްވާ އެއްޗެއް ކަމުގަ ވެދާނެ. އަޅުގަނޑުމެން ދުޢާ ކުރަނީ ސައިކަލެއް ލިބޭތޯ. ސައިކަލު ނުލިބި މިއޮތީ ފަހަރެއްގަ ވެދާނެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެނެވޮޑިގެން ވަނީ ކަމަށް ސައިކަލު ލިބިގެން ދުއްވާ ގޮސް އެކްސިޑެންޓެއް ވެގެން މުޅި އުމުރަށް ނުކުޅެދޭ މީހަކަށް ވެދާނެތީ ކަމަށް. އެހެންވީމަ އެކަލާނގެ ދުޢާ ކުރަންވީ އޭގެ ހެވެން އޮތިއްޔާ ދެއްވާނެ. އެ ނޫނިއްޔާ އެކަން ނުވެއްޖެއްޔާ އޭގެ ސަބަބުން ހަމަ ޔަގީނުން ވެސް އަޖުރު ލިބިގެން ދާނެ. އެހެންވީމަ ކޮންމެ ކަމަކަށް ވެސް ދުޢާ ކުރަންވީ. އޭރުން މީ އެއީ މި ޙަދީޘުން މިތާގަ ހުރިހާ ކަންކަމަށް ވެސް އެދެން އައިސްފަ އޮތީމަ މީގެން އެނގިގެންދާ އެއްޗަކީ. އެއަށްފަހުގަ މި ޙަދީޘްގަ އައިސްފަ ވަނީ ތިޔަބައިމީހުން އެންމެންނަކީ ވެސް ފާފަ ކުރާ ބައެކޭ. ރެޔާ ދުވާލު ނޭނގިޔާ އެނގިގެންނާ ހުރިހާ ގޮތަކަށް ވެސް ފާފަ ކުރެވޭ ބައެކޭ. އެހެންވީމަ އެ ފާފަތައް ފުއްސެވުމަށް އެދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ދަންނަވަން އެ ޙަދީޘްގަ ބަޔާންވެފަ ވަނީ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަކީ އެކަލޭގެފާނުގެ އިސްވެދިޔަ ފާފަތަކާ ކުރެވެން ކުރިއަށް އޮތް ފާފަތައް ފުހެވިގެންވާ ބޭކަލަކަށް ވާއިރު އެކަލޭގެފާނު ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ރެޔަކާ ދުވާލު އެތައް ފަހަރަކު ފާފަ ފުއްސެވުމުގެ ދުޢާ ކުރެއްވި. ޙަދީޘްގަ އައިސްފަ ވަނީ، والله إني لأستغفر الله وأتوب إليه في اليوم أكثر من 70 مرة. ﷲ ގަންދީ ހުވާކޮށް ބުނޭ ތިމަން ކަލޭގެފާނު ރެޔަކާ ދުވާލު 70 ފަހަރު ފާފަ ފުއްސެވުން އެދި ދަންނަވަމޭ. އެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ކަމަށް ވަންޏާ އަދި އަޅުގަނޑުމެން މާ އައުލާކަން ބޮޑު. އެހެން ރިވާޔަތެއްގަ އައިސްފަވޭ، إني لأستغفر الله وأتوب إليه كل يوم 100 مرة. ހަމަ ކަށަވަރުން ތިމަން ކަލޭގެފާނު ރެޔަކާ ދުވާލު 100 ފަހަރު، 100 ފަހަރު ފާފަ ފުއްސެވުން އެދި ދަންނަވަމޭ. އެހެން ވެއްޖެ އަދި އަޅުގަނޑުމެން މާ އައުލާކަން ބޮޑު. އެހެން ރިވާޔަތެއްގަ އައިސްފައި އިމާމު މުސްލިމް ރިވާކުރެވިފައިވާ ޙަދީޘެއްގަ އައިސްފަނީ، يا أيها الناس توبوا إلى ربكم، އޭ މީސްތަކުންނޭ ތިޔަބައިމީހުންގެ ރައްބުގެ ޙަޟްރަތަށް ތައުބާވާށޭ. فإني أتوب إليه في اليوم 100 مرة. އެހެނީ ހަމަ ކަށަވަރުން ތިމަން ކަލޭގެފާނު ރެޔަކާ ދުވާލު 100 ފަހަރު ތައުބާވަމޭ. އެހެން ވެއްޖެޔާ އަޅުގަނޑުމެން އަދި ފާފަތައް ކުރެވޭ މީހުން، އަޅުގަނޑުމެންގެ ފާފަތައް ފުހެވިފައިވާ ކަމުގެ އެއްވެސް ގެރެންޓީއެއް ނެތް މީހުން އަދި މާ އައުލާކަން ބޮޑު ފާފަ ފުއްސެވުން އެދެން. ދެން އެއަށްފަހުގަ މި ޙަދީޘްގަ އައިސްފަވަނީ، يا عبادي إنكم لن تبلغوا ضري فتضروني ولن تبلغوا نفعي فتنفعوني. އޭ ތިމަން އިލާހުގެ އަޅުތަކުންނޭ، ތިޔަބައިމީހުން ތިމަން އިލާހަށް ގެއްލުމެއް ދިނުމަށްޓަކާ ކަމެއް ކުރި ކަމުގަސް، ތިޔަބައިމީހުން ކުރާ އެއްވެސް ކަމެއްގެ ސަބަބުން ތިމަން އިލާހަށް އެއްވެސް ގެއްލުމެއް ނުލިބޭނެ. އަދި ތިޔަބައިމީހުން ކުރާ އެއްވެސް ކަމެއްގެ ސަބަބުން ފައިދާއެއް ކޮށްދޭން ކުރި ކަމުގަވެސް ތިމަން އިލާހަށް އެއްވެސް ފައިދާއެއް ނުލިބޭނެ، ފައިދާއެއް ނުފޯރާނެ. ފައިދާ ނުލިބޭނެ މާނައަކީ އޯލްރެޑީ ޕާފެކްޓް. އޯލްރެޑީ އެއްވެސް ހާޖަތެއް ނެތް. އެހެންވެއްޖެޔާ ފައިދާއެއް ނުދެވޭނެތާ. ފައިދާއެއް ދެވޭނެ ބުނެފިޔާގެ މާނައަކީ ފައިދާއަށްޓަކާ ހާޖަތެއް އެބައޮތޭ. އިންސާނު ކުރާ ކަމެއްގެ ހާޖަތެއް ނެތިޔާ އިންސާނު ކުރާ ކަމަކުން ފައިދާއެއް ނުލިބޭނެ. އެއަށްވުރެ މާ ޕާފެކްޓް، ފުރިހަމަ ފަރާތެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަކީ. އެހެންވެގެން ޢިލްމުވެރިން ވިދާޅުވަނީ، لا حاجة له بطاعات العباد. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަކީ އަޅުތަކުންގެ އަޅުކަމަށް އެއްވެސް ކަހަލަ ހާޖަތެއް އޮތް ފަރާތެއް ނޫނޭ. ولا يعود نفعها إليه. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އެ ކުރެވޭ އަޅުކަމެއް، އަޅުތަކުން ކުރާ އަޅުކަމުގެ ސަބަބުން އެއްވެސް ފައިދާއެއް ނުފޯރާނެ. އެހެންވެއްޖެޔާ ކީއްކުރަން އަޅުކަން ކުރަނީ؟ إنما هم ينفعون بها. އެހެނީ ހަމައެކަނި އެ ކުރާ އަޅުކަމުގެ ސަބަބުން ފައިދާ ކުރާނީ އަޅުކަން ކުރާ މީހާށޭ. ولا يتضرر بمعاصيه وإنما هم يتضررون بها. އަދި އަޅުތަކުން ކުރާ ފާފަތަކުގެ ސަބަބުން ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ވެސް ގެއްލުމެއް ނުލިބޭނެ، އަޅުތަކުންނަށޭ އޭގެ ގެއްލުން ލިބޭނީ. އެހެން މީ އަޅުގަނޑުމެންނަށް ޤުރުއާނާ ސުންނަތަށް ބަލާލާފިޔާ ވަރަށް ބޮޑަށް ފާހަގަ ކުރެވޭނެ ކަމެއް މީ. ބައެއް ކާފަރުން އެމީހުން އިސްލާމް ދީނުގަ އަޅުކަން ކުރަން އެނގިފަ އޮތީމަ އެއްކަލަ ނުކުރަން ބަހަނާ ގޮތަސް ބުނެ ދެން ތިބުނަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަކީ ފުރިހަމަ ފަރާތެއް. އެހެންވެއްޖެޔާ ކީއްކުރަން ކޮންމެ އަޅުކަން ކުރަންވީ؟ އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަމަށް ހާޖަތެއް އޮތީމޭ ނޫނޭ އަޅުކަން ކުރަނީ. އަޅުގަނޑުމެން އަމިއްލަ ނަފްސަށް އޭގެ ސަބަބުން ފައިދާ ވޭތޯއޭ އަޅުކަން ކުރަނީ. އެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤިޔާމަތްދުވަހު އެކަލާނގެ އެންގެވި ގޮތަށް އުޅުނު މީހުންނަށް ސުވަރުގެ އެކަލާނގެ އެންގެވި ގޮތާ ޚިލާފު މީހުންނަށް ނަރަކަ ތައްޔާރުކޮށްފަވާތީ އަޅުގަނޑުމެން އަމިއްލަ އާޚިރަތް ބާއްޖަވެރި ކުރުމަށްޓަކާ ކުރާ ކަމެއް އަޅުކަމަކީ މީ. އެހެންވެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީކުރާފަނީ، ولا يحزنك الذين يسارعون في الكفر إنهم لن يضروا الله شيئا. ކާފަރުވުމަށް އަވަސްވެގަންނަ މީހުން، އެ މީހުންގެ ނުބައިކަމުގެ ސަބަބުން ކަލޭގެފާނު ހިތާމަ ނުކުރައްވާށޭ. إنهم لن يضروا الله شيئا. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވާނެ އެއްވެސް ގެއްލުމެއް ނޯންނާނެ. އެމީހުން ކޮންމެ ކަމެއް ކުރިޔަސް. އެމީހުން ކާފަރުވެގެން މީހުން ދިޔަ އެމީހުންނަށް އޭގެ ގެއްލުން ވާނެ. އެމީހުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންގެވި ގޮތަށް ނޫނީ އެމީހުންނަށް އޭގެ ގެއްލުން ވާނެ. އެމީހުން ނުކިޔަމަންތެރިވި. އަދި މުސްލިމުން ގޮތުގަ ތިބެފަ އެކަލާނގެ ޙަރާން ކުރައްވާ ކަންކަމަށް އަރާގަންނަނީ. އެމީހުންނަށް އޭގެ ގެއްލުން ވާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ ދީނަށް ވާނެ ގެއްލުމެއް ނޯންނާނެ. އެކަލާނގެ ކިޔަމަންތެރިވާ އަޅުތަކުންނަށް އޭގެން ވާނެ ގެއްލުމެއް ނޯންނާނެ. އަޅުގަނޑުމެންގެ މަސްއޫލިއްޔަތަކީ މީހުން އިޞްލާޙު ކުރުމުން، އިސްލާމް ކުރުމެއް ނޫން. އަޅުގަނޑުމެންގެ މަސްއޫލިއްޔަތަކީ މީސްތަކުންނަށް ބަޔާންކޮށްދިނުން. އެކަން ކޮށްފިއްޔާ އަޅުގަނޑުމެންގެ ޒިންމާ އެތި އަދާވެފަ. ދެން އެއަށް ތަބާނުވާ މީހަކު ތަބާނުވުން އެއީ އެމީހެއްގެ މައްސަލަ. އޭގެ ގެއްލުން އެމީހަކަށް ވާނެ. އަދި ތަބާވެއްޖެޔާ އޭގެ ފައިދާވެސް އެމީހަކަށް ވާނެ. އެހެން އާޔަތެއްގައި އެކަލާނގެ އެހެން ބަޔާން ކުރާފަވަނީ، ومن ينقلب على عقبيه فلن يضر الله شيئا. އެމީހެއް އެ ހުރި ގޮތުން އެނބުރި ކާފަރުކަމުގެ ތެރެއަށް ނުވަތަ ނުބައި ގޮތަށް މީ އެނބުރި ގޮސްފި މީހާ، فلن يضر الله شيئا. އޭގެ ސަބަބުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވާނެ އެއްވެސް ގެއްލުމެއް ނޯންނާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަކަށް އެމީހެއް އެހެން ކަންތައް ކޮށްގެން ގެއްލުމެއް ނުދެވޭނެ. އެހެންވެ މީ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ހަނދާން ކުރަން ޖެހޭ ކަމެއް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޚުޠުބާއެއްގަ ބަޔާން ކުރައްވާ، ޙަދީޘް ކުރައްވާ ކަމުގަ ރިވާވެގެން އައިސްފަ ވަނީ، من يعص الله ورسوله فقد غوى ولا يضر إلا نفسه ولا يضر الله شيئا. މީސްތަކުން، ﷲ އާ އެކަލާނގެ ރަސޫލާޔަށް ނުކިޔަމަންތެރިވާ މީސްތަކުން އެމީހުން އަމިއްލައަށޭ ނުބައިކަމުގެ ތެރެއަށް މަގުފުރެދުމުގެ ތެރެއަށް އެ ވެއްޓިގެން ދަނީ. ولا يضر إلا نفسه، އެކަމުގެ ސަބަބުން އެމީހާގެ އަމިއްލަ ނަފްސަށް ނޫނިޔާމު ގެއްލުމެއް ނުވާނެ. ولا يضر الله شيئا، އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަމުގެ ސަބަބުން އެއްވެސް ގެއްލުމެއް ނުލިބޭނެ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މިންބަރު މަތީގަ ޚުޠުބާތަކުގަ ބަޔާން ކުރައްވާ ވާހަކައެއް ކަމުގަ، ޙަދީޘެއް ކަމުގަ އައިސްފަ މި ވަނީ. އެހެންވީމަ މީ އަޅުގަނޑުމެން ދަންނަން ޖެހޭ ކަމަކީ، އަޅުގަނޑުމެންނަށް ފާފައެއް ކުރެވިއްޖެ ކަމުގަ ވާ ނަމަ، އަޅުގަނޑުމެން އެކަމަށް މި ފާފަ ފުއްސެވުން އެދި އަވަސްވެ ގަންނަން މި ޖެހެނީ. އަދި އެހެން މީހުން އެ ތަބާ ނުވި ކަމުގަ ވިޔަސް އޭގެ ސަބަބުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވާނެ ގެއްލުމެއް ނޯންނާނެ. އަޅުގަނޑުމެން ފާފަ ކުރި ކަމުގަ ވިޔަސް އޭގެ ސަބަބުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވާނެ ގެއްލުމެއް ނޯންނާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރާފަނީ، والذين إذا فعلوا فاحشة أو ظلموا أنفسهم ذكروا الله فاستغفروا لذنوبهم ومن يغفر الذنوب إلا الله. والذين إذا فعلوا فاحشة، ފާޙިޝް ޢަމަލެއް ނުވަތަ ނުބައި ކަމެއް ކުރެވިއްޖެ މީހާ، أو ظلموا أنفسهم، ނުވަތަ އެބައިމީހުންގެ އަމިއްލަ ނަފްސުތަކަށް އަނިޔާވެރިވެއްޖެ މީހާ. އަމިއްލަ ނަފްސަށް އަނިޔާވެރިވުމަކީ ކުރިން އަޅުގަނޑު ފެއްޓިއިރު ބުނިހެން ޝިރުކު ކުރުން ނުވަތަ ބޮޑު ފާފައެއް ނުވަތަ ކުޑަ ފާފައެއް، ފާފައަކަށް އަރާގަތުން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާފަ ގޮތާ ޚިލާފުވުމުން. އެކަހަލަ ކަމެއް ކުރެވިއްޖެ، ذكروا الله، އެބައިމީހުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަތިން ހަނދުމަކޮށް، فاستغفروا لذنوبهم، އެބައިމީހުން ﷲގެ ފާފަ ފުއްސެވުން އެދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަޟްރަތުން އެދޭ. ومن يغفر الذنوب إلا الله، އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފިޔަވާ ފާފަތައް ފުއްސަވާނީ ކޮން ފަރާތެއް ހެއްޔޭ؟ އެހެންވީމަ އެއީ އަޅުގަނޑުމެން އަބަދުވެސް ދަންނަން ޖެހޭނެ ކަމެއް. އަޅުގަނޑުމެން ފާފައެއް ކުރެވުނު ކަމުގަ ވިޔަސް އެކަލާނގެ ޙަޟްރަތަށް އެނބުރި ފާފަ ފުއްސެވުން އެދިއްޖެ ކަމަށް ވަންޏާމު އެކަލާނގެ އެ ފާފައެއް ފުއްސަވާނެކަން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނުފުއްސެވޭނެ ފާފައިގެ ބޮޑުކަމުން ގޮސް އެކަލާނގެ އެ ފާފައެއް ފުއްސެވުމަށް ނުކުޅެދުންތެރިވާނެ ފާފައެއް ނޯންނާނެކަން އަޅުގަނޑުމެން އަބަދުވެސް ދަންނަން ޖެހޭ. ކޮންމެ ކަމެއް ކުރެވުނު ކަމުގަވެސް ތައުބާވާން އަވަސްވެގަންނަން ޖެހޭ. އެއަށްފަހުގަ މި ޙަދީޘްގަ އައިސްފަވަނީ، يا عبادي إنما هي أعمالكم أحصيها لكم ثم أوفيكم إياها. އޭ ތިމަން އިލާހުގެ އަޅުތަކުންނޭ، ތިބާ މީހުންގެ ޢަމަލުތަކޭ އެއްޔޭ، أحصيها لكم، ތިމަން އިލާހު އެ ކަމެއް ގުނާނެ ކަމަކީ، މާނައަކީ އެ ލިސްޓުކޮށް އެއާ އެއްގޮތަށް އެމީހަކަށް ޘަވާބު ނުވަތަ ޢިޤާބު ދެއްވާނެ ކަމަކީ، ثم أوفيكم إياها، އެކަންކަމަށޭ ތިމަން އިލާހު އެއަށް ޙައްޤުވެގެންވާ ޖަޒާއެއް، ރަނގަޅު ކަމެއް ވެއްޖެޔާމު ޘަވާބު، ނުބައި ކަމެއް ވެއްޖެޔާމު ޢަޛާބު ދެއްވާނީ. އެހެންވީމަ، އަޅުގަނޑުމެން ދުނިޔެ މަތީގަ ކުރާ ޢަމަލުތަކުގެ ނަތީޖާ ޤިޔާމަތްދުވަހު ފެންނާނެ. މީ އަޅުގަނޑުމެން އަބަދުވެސް ހަނދާން ބަހައްޓަން ޖެހޭ ކަމެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މީ ތަސްމި ގޮތަށް އައިސްފަ މިއޮންނަނީ. މި ޙަދީޘްގެ ފެއްޓޭކޮޅުގަ އޮތީ ތިމަން އިލާހުގެ ޙަޟްރަތުން ހިދާޔަތަށް އެދޭށޭ، އޭރުން ތިމަން އިލާހު ދެއްވާނަމޭ. އެހެން ބައެއް ފަހަރު މީހުން ބުނެފާނެ ތިމަންނަމެން ނުބައިކޮށް މިއުޅެނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިމަންނަމެންނަށް ހިދާޔަތް ނުދެއްވާތީއޭ. ލިޔުއްވާފަ އޮތީމޭ. އެހެންނު؟ ލިޔުއްވާފަ އޮތީމޭ. ލިޔެފައި ގޮތޭ މީ. އެހެންނު؟ ބައެއް ފަހަރު މީހުން ބުނާ ނުބައި ކަންކަން ކޮށްފަވެސް ތިމަންނަމެންނަށް ރަނގަޅަށް އުޅެވެން ނެތީމަ އެހެންވެގެންނޭ މިހެން މިއުޅެނީ. އެހެންވެ ރަނގަޅަށް އުޅެވެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލިޔުއްވިނަމަ އެހެނެއް ނޫޅޭނުމޭ. އެހެން އެކަހަލަ އެއްޗެހި ބުނާތީވެ. ދެން އެހެން ޤިޔާމަތްދުވަހު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީއްވެހޭ ނަރަކަޔަށް ބަޔަކު ދާންވީ؟ އެ ކަލާނގެއަކީ ރަޙްމަތުގެ އިލާހެއް ކަމަށް ވަންޏާމު ކީއްވެހޭ އެއްބަޔަކު ނަރަކަޔަށް ދާންވީ؟ ބައެއް ފަހަރު ކާފަރުން ވެސް ބުނެ އުޅޭ އެއްޗެއް. އަދި މުސްލިމުންގެ ތެރޭގަ އުޅޭ ކާފަރުން ދައްކާ މިކަހަލަ ވާހަކަތަކުން އަސަރުކޮށްފަ ތިބޭ މީހުން ބުނަމުން އަންނަ އެއްޗެއް. މި ޒަމާނުގެ ބައެއް ސްކޫލްތަކުގަ އުޅޭ ކުދިން ވެސް ބުނާ އެއްޗެއް. އެމީހުން އެއްކަލަ ކާޓޫންތަކާ ފިލްމުތަކާ އެއްޗެހި ބަލާ އެއްޗެހިތައް ބޮލަށް ވަދެފަ ހުންނާތީ ބައެއް ފަހަރަށް ބުނާ އެއްޗެއް މި. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީއްވެގެންހޭ ދެން ބަޔަކަށް ޢަޛާބު ދެއްވަންވީ؟ ދެން ކިހާ ބޮޑު ކަޑަ ކަމެއް ހެއްޔޭ އަނެއް ބުނާ ކަހަލަ އުސޫލަކުން އެބަ ބުނޭ ބައެއް ފަހަރަށް ކުދިން ވެސް. އެކަމަކު އަސްލުގަ އެއީ އެމީހެއް ނުބައިކޮށް އުޅުނީމަ އެމީހާ ޢަޛާބު ދެވެނީ. އެމީހާ ރަނގަޅަށް އުޅުނުނަމަ އެހެނެއް ނުވީހެން. އެމީހާއަށް އެންގެވިފަ، އެންމެ ފުރަތަމަ ނޭނގިއެއް ނޫން. އެމީހާއަށް އެންގެވުމަށް ފަހުގަ، ޙައްޤާ ބާޠިލު ބަޔާން ކޮށްދެވުމަށް ފަހުގަ، އެކަލާނގެ އެ ޢަޛާބު ދެއްވާނީ. ބަޔާން ނުކޮށްދެވިއެއް އެކަލާނގެ އެއްވެސް މީހަކަށް ޢަޛާބެއް ނުދެއްވާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރާފައި، وما كنا معذبين حتى نبعث رسولا. ތިމަން އިލާހު އެއްވެސް މީހަކަށް ޢަޛާބެއް ނުދެއްވަމޭ އެމީހެއް ގާތަށް ރަސޫލަކު. މާނައަކީ އެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މެސެޖު ފޯރުކޮށްދޭނެ ފަރާތެއް، އެ ރަސޫލު ބޭކަލެއް ކަމުގަވެސް، ނުވަތަ ރަސޫލު ބޭކަލުންނާ ނަބީ ބޭކަލުންގެ ވާރުތަވެރިން ކަމުގަވާ ޢިލްމުވެރިން ކަމުގަވެސް ފޮނުވާ އެމީހެއްގެ ގާތަށް އެކަލާނގެ ޙަޟްރަތުން އެ މެސެޖު އެމީހަކަށް ދެއްވުމަށް ފަހުގަ މެނުވީ، އެއްވެސް މީހަކަށް ތިމަން އިލާހު ޢަޛާބު ނުދެއްވާ ހުށީމޭ. އެހެން ނުބުނެވޭނެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިވެނި މީހަކަށް ގޯސްކޮށް ކަންތައް ކުރަނީ. އެހެންވެ ޤިޔާމަތް ދުވަހު ކަންތައް ވެގެން ދާނެ ގޮތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވާ މި ވަޙީ ކުރާފަނީ، يا أيها الذين كفروا لا تعتذروا اليوم. އޭ ކާފަރު ވެއްޖެ މީސްތަކުންނޭ، މިއަދު ދެން ތިޔަބައިމީހުން ޢުޛުރު ނުދައްކާށޭ. إنما تجزون ما كنتم تعملون. މިއަދު ތިޔަބައިމީހުންނަށް މި ލިބެނީ ތިޔަބައިމީހުން ކުރި ކަންތަކުގެ ޖަޒާއޭ. އަނެއްކި ރަނގަޅު ގޮތާ ނުބައި ގޮތް އެނގިފަ ދެން ނުބައި ކަންތައް ކުރީމަ އޭގެ ހަމަ ޙައްޤުވެފައި އެއްޗެއް ޤިޔާމަތް ދުވަހު ލިބެނީ. ދެން އިތުރަށް ޢުޛުރު ނުދައްކާށޭ. لا تعتذروا اليوم. ދެން އިތުރަށް ޢުޛުރު ނުދައްކާށޭ. އެހެން އާޔަތެއްގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރާފަ ވަނީ، ووجدوا ما عملوا حاضرا. އެބައިމީހުންނަށް ޤިޔާމަތް ދުވަހު އެމީހުން ކުރި ކަންތައް ކުރިމަތިން ފެންނަން ހުންނާނެ. މިހާރު އަޅުގަނޑުމެންނަށް ޓީވީން އަޅުވާލީމަ ކުރީގަ ކޮށްފަ ހުންނަ ކަންތައް ވީޑިއޯ ކޮށްފަ ހުރެއްޖެ ހަމަ ފުލް ސްކްރީންކޮށް މި އަޅުގަނޑުމެންނަށް ބޮޑުކޮށް ފެންނަން މި ހުންނަނީ. އެ ދުވަހު އަޅުގަނޑުމެންނަށް ނޭނގެ ކިހިނެއްކަމެއް އަޅުގަނޑުމެން ފުލް ސްކްރީން ކޮށްކަމެއް ނޫނީ ކިހިނެއްކަމެއް އަޅުގަނޑުމެންނަށް ފެންނާނީ ކިނޭނގެ. ووجدوا ما عملوا حاضرا. އެމީހުން ކުރި ކަންތައް، ދުނިޔެމަތީ ކުރި ކަންތައް ޙާޟިރު ޤިޔާމަތް ދުވަހު އެތަން ފެންނާނެ އެބައިމީހުންނަށް. މަންޒަރުތައް ފެންނާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހުން ދުނިޔެމަތީ ކުރި ޢަމަލުތައް ޙާޟިރު ކުރާނެ އެމީހުންގެ ކުރިމައްޗަށް. ولا يظلم ربك أحدا. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއްވެސް އަޅަކަށް އަނިޔާވެރި ވޮޑިއެއް ނުގަންނަވޭ އެކަލާނގެ ވަޙީ ކުރާފަ. އެހެމަ އެމީހުންނަށް ނަރަކަޔަށް މީހުން ވަންނަ އިރުގަ ނަރަކަވަންތަ ވެރިންނަށް ވެސް އެންމެ ފަހުން އިޙްސާސް ކުރެވޭނެ އަސްލަށް ވެސް މި ނަރަކަ ވަންނަން ޙައްޤު ވާތީކަން މި ނަރަކަ ވަންނަން ޖެހެނީ. އެ ދުވަހުން އިތުރަށް ޤިޔާމަތް ދުވަހު އެންމެ ފުރަތަމަ ޖަދަލު ކުރަން އުޅޭނެ. ނުކުރަމޭ ބުނާނެ ހިސާބުން އަތާ ފަޔާ ވާހަކަ ދައްކާ އެމީހާ އިދިކޮޅަށް ހެކިބަސް ދޭނެ. އެމީހާގެ އަމިއްލަ ދޫ އެމީހާ އިދިކޮޅަށް ހެކިބަސް ދޭނެ. އެމީހާގެ ހަންގަނޑު އެމީހާ އިދިކޮޅަށް ހެކިބަސް ދޭނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރާފަނީ، وقالوا لجلودهم لم شهدتم علينا. އެ ދުވަހުން އިންސާނާ ބުނާނެ އެމީހާގެ ހަންގަނޑާ ދިމާލަށް، لم شهدتم علينا، ކީއްވެގެން ހެއްޔޭ ތިމަންނަގެ މައްޗަށް ހެކިބަސް ދިނީ؟ قالوا أنطقنا الله الذي أنطق كل شيء. ހުރިހާ އެއްޗަކަށް ވާހަކަ ދެއްކުމުގެ ބާރާ ކުޅަދާނަކަން ދެއްވި އިލާހު މިއަދު ތިމަންނަމެންނަށް ވެސް މި ހަންގަނޑަށް ވެސް ވާހަކަ ދެއްކުމުގެ ކުޅަދާނަކަން ދެއްވީމަ އެހެންވެގެން މިއަދު ވާހަކަ ދައްކާ ބުނީ. އޭނަ މަސައްކަތް ކުރާނެ ދޮގު ހަދާ އޮޅުވާލަން. އެކަމަކު އެދުވަހު އޭނަގެ އަމިއްލަ މަލާއިކަތް ބޭކަލުން އޭނަ އިދިކޮޅަށް ހެކިބަސް ދޭނެ. ފޮތްތަކުގެ މަލާއިކަތް ބޭކަލުން ލިޔުއްވާފަ ވަނީ އޭނަ ކުރި ކަންތައްތައް. އަދި އޭނަ ކުރިމަތީގަ ފެންނަން ހުންނާނެ. އެވަރުން ވެސް އިދިކޮޅަށް ހަދައިގެން އޭނަގެ އަމިއްލަ ގުނަވަންތައް ވާހަކަ ދައްކާ، އޭނަ ކުރި ނުބައި ކަންތަކުގެ ވާހަކަ ދައްކާނެ. ދެން އޭނަ އިތުރަށް ބަހެއް ބުނަން ނުކެރޭ ދަރަޖައަށް އެދުވަހު ކަންކަން ދާނެ. ނަރަކަޔަށް ވަންނަ އިރުގަ ހަގީގަތުގަސް ގަބޫލު ކުރެވޭނެ އަސްލަށް ހަމަ ތިމަންނަ މިތަނަށް ވަންނަން ހައްގުވާތީކަން މި ވަންނަނީ. އެހެން އެދުވަހު އިންސާނާ އަސްލަށް ގަބޫލު ކުރާނެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނައާ ދޭތެރޭ އަނިޔާވެރި ވޮޑިގެން ނުވާކަން، އޭނަ އަސްލަށް އެ ނަރަކަ ހައްގު ވާތީކަން އެ ނަރަކަޔަށް ވަންނަނީ. އެހެން މިއަދު ދުނިޔެމަތީގަ ނިންމަންވީ ކޮންތާކަށްތޯ ދާނީ، ކިހިނެއްތޯ އުޅޭނީ، ކޮންގޮތަކަށްތޯ ކަންތައްތައް ކުރާނީ. އެއީ ނަރަކަޔަށް ވަންނަން ޖެހިއްޖެޔާމު ކަންތައް ވެގެން ދާގޮތް. ހަމަ އެއާއެއްކޮށް ސުވަރުގެ ވަންނަން ވެއްޖެޔާމު އެކަން އަޅުގަނޑުމެން ދަންނަންޖެހޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙްމަތުން ކަން އަޅުގަނޑުމެންނަށް ވަދެވެނީ. އަޅުގަނޑުމެން ކުރާ އަޅުކަންތައް މޮޅުވެގެން ގަދަވެގެން މާތްވެގެން އެހެންވެގެން ނޫން ކަން އަޅުގަނޑުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރަޙްމަތް ލައްވާފަ ވާތީކަން ސުވަރުގެ ވަންނަނީ. އެހެން އެކަމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަމްދު ކުރަން މިއަންނަނީ. އެހެންވެ މި ޙަދީޘްގެ ފަހުކޮޅުގަ އައިސްފަވަނީ، فمن وجد خيرا فليحمد الله. ރަނގަޅު ގޮތެއް ފެނިއްޖެ މީހާ ﷲ އަށް ޙަމްދު ކުރާށޭ. އެހެން ޙަމްދު ކުރަން ޖެހޭ ނިޢުމަތެއްކަން އަޅުގަނޑުމެން ދަންނަންޖެހޭ އަޅުގަނޑުމެންނަށް ހިދާޔަތް ލިބުން އެއީ، ހިދާޔަތާ އެއްގޮތަށް ޢަމަލު ކުރުމުގެ ތައުފީޤު ލިބިގެން ދިއުން އެއީ ނިޢުމަތެއްކަން އަޅުގަނޑުމެން ދަންނަންޖެހޭ އަޅުގަނޑުމެންގެ އަމިއްލަ މޮޅުކަމުން ވާކަމެއް ނޫންކަން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސުވަރުގެ ވަންތަވެރިން ބުނާނެ ކަމުގަ ބަޔާން ކުރައްވާ ވަޙީ ކުރައްވަނީ، وقالوا الحمد لله الذي هدانا لهذا وما كنا لنهتدي لولا أن هدانا الله. އަދި އެބައިމީހުން ބުނާނެ، الحمد لله الذي هدانا لهذا، މި ހެޔޮގޮތަށް ރަނގަޅު ގޮތަށް އުޅުމުގެ ޙައްޤު ތެދު މަގު ދެއްކެވި ފަރާތަށް ޙަމްދު ކުރަމޭ އަހަރުމެން. ހިދާޔަތް ދެއްކެވޭތީ. وما كنا لنهتدي لولا أن هدانا الله. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިމަންމެންނަށް ހިދާޔަތް ނުދެއްކެވި ނަމަ، ތިމަންމެން އެކަކަށް ވެސް ހިދާޔަތެއް ނުލިބޭނެ. އެހެން އެކަލާނގެ ހިދާޔަތް ލިބުނު ކަމަށްޓަކާ، ރަނގަޅަށް އުޅުމުގެ ތައުފީޤު ލިބުނު ކަމަށްޓަކާ އެކަލާނގެޔަށް ޙަމްދު ކުރަން އެބަޖެހޭ. އެހެންވެ، ޝުޢައިބު ޢަލައިހިއްސަލާމް ވެސް ވިދާޅުވެފަ ވަނީ، وما توفيقي إلا بالله. ތިމަންނަ ރަނގަޅަށް އުޅުމުގެ ތައުފީޤު ލިބުމީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ފިޔަވާ އިތުރު އެއްވެސް ގޮތަކަށް ލިބޭ ކަމެއް ނޫނޭ. ހަމައެކަނި އެކަލާނގެ ޙަޟްރަތުން ނެވި ރަނގަޅުކަންކަން ރަނގަޅަށް ކުރުމުގެ ތައުފީޤު ވެސް ލިބިފަ ވަނީ. އެހެންވެ ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްގަ ބަޔާން ކުރައްވާފަވަނީ، فمن وجد خيرا فليحمد الله. ރަނގަޅު ގޮތަށް، އެއްދުވަހު ޤިޔާމަތް ދުވަހު ރަނގަޅު ގޮތެއް އެމީހަކަށް ލިބިއްޖެ މީހާ ﷲ އަށް ޙަމްދު ކުރާށޭ. ومن وجد غير ذلك فلا يلومن إلا نفسه. އަދި އެނޫން ގޮތެއް، މާނައަކީ ނުބައި ގޮތެއް ފެނިއްޖެ މީހާ، އެމީހެއްގެ އަމިއްލަ ނަފްސަށް ނޫނިޔާ މަލާމާތް ނުކުރާށޭ. ސަބަބަކީ އެމީހެއް ކުރި ކަމެއްގެ ޖަޒާ އެ ދުވަހުން ފެންނާނެ. އެހެން އެދުވަހު ޝައިޠާނާ ވެސް ބަރީއަވެގަންނާނެ. ޝައިޠާނާ ބުނާނެ ކަމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަވަނީ، وقال الشيطان لما قضي الأمر إن الله وعدكم وعد الحق ووعدتكم فأخلفتكم وما كان لي عليكم من سلطان إلا أن دعوتكم فاستجبتم لي فلا تلوموني ولوموا أنفسكم. އެދުވަހުން ޝައިޠާނާ ބުނާނެ، وقال الشيطان، ޝައިޠާނާ އެދުވަހުން ބުނާނެ، لما قضي الأمر، ހުރިހާ ކަމެއް ނިމި، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހިސާބު ކިތާބު ބައްލަވާ، ސުވަރުގެ ދާ މީހުންނާ ނަރަކަ ދާ މީހުން ހުރިހާ މި ކަނޑައަޅާ ހުރިހާ ކަމެއް ނިމުނީމަ ޝައިޠާނާ ބުނާނެ، إن الله وعدكم وعد الحق. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހަމަ ކަށަވަރުން ތިޔަބައިމީހުންނަށް ޙައްޤު ތެދު ވަޢުދެއް ވަޢުދުވެވޮޑިގެންވި. ووعدتكم فأخلفتكم. އަދި ތިމަންނަ ވެސް ތިޔަބައިމީހުންނަށް ވަޢުދުވީމޭ، ތިމަންނަގެ ވަޢުދާ ތިމަންނަ ޚިލާފުވީމޭ. وما كان لي عليكم من سلطان إلا أن دعوتكم فاستجبتم لي. ތިމަންނައަށް އަސްލު ތިޔަބައިމީހުންގެ މައްޗަށް ވެސް ބާރެއް އަސްލަކު ނެތޭ. ތިޔަބައިމީހުންގެ މައްޗަށް ވެސް ކަހަލަ ބާރެއް ގަދަކަމުން ގެންގޮސް ނުބައި ކަންތައް ކުރުވުމުގެ ބާރެއް ނެތޭ. إلا أن دعوتكم. ހަމައެކަނި ތިމަންނަ ކުރެވެން ކަމަކީ ތިޔަބައިމީހުންނަށް ދަޢުވަތު ދިނުމޭ، ނުބައިކަން ކުރަން އަންނާށޭ ކިޔާ ވަސްވާސް ދިނުމޭ. އަނެއްހެން ގަދަކަމުން ގެންދިޔުމުގެ ބާރެއް ނެތޭ. ހަމައެކަނި ކުރާށޭ ކިޔާ ވަސްވާސް ދިނުމޭ. فاستجبتم لي. ތިޔަބައިމީހުންގެ މައްސަލައެކޭ ތިމަންނައަށް އިޖާބަ ދިންކަން. ޝައިޠާނާ ޤިޔާމަތް ދުވަހު ބުނާނެ. ތިޔަބައިމީހުންގެ މައްސަލައެކޭ ތިމަންނައަށް އިޖާބަ ދިންކަން. فلا تلوموني، އެހެން މިއަދު ދެން ކޮންމެހެން ތިމަންނައަށް އެއްޗެހި ކިޔަން، ތިމަންނައަށް މަލާމާތް ކުރަން، ތިމަންނަގެ ނުބައިކަމުންނޭ. ޝައިޠާނާ ބުނަނީ އިންސާނުންނާ ދިމާލަށް. ޝައިޠާނާ ދިމާލަށް ދެން އެއްޗެހި ކިޔަން ހަދާނެ ކަމެއް ނެތޭ. ولوموا أنفسكم، އެހެން ތިޔަބައިމީހުންގެ އަމިއްލަ ނަފްސަށް މަލާމާތް ކުރާށޭ. ޝައިޠާނާ އިންސާނުންނާ ދިމާލަށް ބުނަނީ. ޝައިޠާނާ ތަބާވި އިންސާނުންނާ ދިމާލަށް ޝައިޠާނާ މި ބުނަނީ، فلا تلوموني ولوموا أنفسكم. ޝައިޠާނާ ތަބާވި އިންސާނުންނާ ދިމާލަށް ޝައިޠާނާ ބުނަނީ، ތިޔަބައިމީހުން މިއަދު ތިމަންނައާ ދިމާލަށް، މާނައަކީ ޝައިޠާނާ ދިމާލަށް އެއްޗެހި ކިޔަން ހަދާނެ ކަމެއް ނެތޭ. ولوموا أنفسكم، ތިޔަބައިމީހުންގެ އަމިއްލަ ނަފްސުތަކަށް މަލާމާތް ކުރާށޭ. އެހެން މީ ޝައިޠާނާ ވެސް އެދުވަހުން އިންސާނާ ކިބައިން ބަރީއަވެގަންނާނެ. އަދި އިންސާނާ އަމިއްލައަށް ނުބައިކަން އިޚްތިޔާރު ކުރީ ކަމަށް އެ އިންސާނާ އެހިސާބުން ވިސްނިގެންދާނެ. އަދި އިތުރު އެއްވެސް އުޒުރެއް ބަހަނާއެއް ނެތްކަން އޭނަ ގަބޫލު ކުރެވޭނެ އޭނަ ނަރަކައަށް ވަންނައިރުގަ. އެހެން ނަރަކަވަންތަވެރިންނަށް ވެސް ގަބޫލު ކުރެވޭނެ އެބައިމީހުން އެތަނަށް މި ހައްގު ވާކަން. އެހެންވެ ދެން އެމީހުން އެ ނަރަކަވަންތަވެރިން އެދޭނީ އެމީހުން އެ މަގު ފުރެއްދި މީސްމީހުންނަށް ޢަޒާބު ބޮޑުކުރަން. އެމީހުން އެތަން ހައްގު ވާކަން އެބަ އެނގޭ. އެހެން އެމީހުން ނަރަކައަށް ވަންނަން ސަބަބަކަށް ވީ އެމީހުންގެ ބޮޑުންނާ އެމީހުންގެ މި ލީޑަރުންނާ މި މީސްމީހުން ބުނެގެން ގިނަ ފަހަރަށް ނުބައިކަންކަން ކޮށްފަ މީހުން. އެހެން އެމީހުންގެ ޢަޒާބު ބޮޑުކުރަން ދެން އެ ހިސާބުން އެދޭނީ. ކޮންމެއަކަސް މި ޙަދީޘްގެ އެންމެ ފަހު ޖުމްލައަކަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެންމެ ފަހުކޮޅުގަ ބަޔާން ކުރައްވާފަވާ މި ޖުމްލައަކީ. އެހާ ހިސާބުން މި ޙަދީޘްގެ ޝަރަޙަ ނިންމާލާނަން. وصلى الله وسلم على نبينا محمد وعلى آله وصحبه وسلم. وآخر دعوانا أن الحمد لله رب العالمين. އެއްވެސް ސުވާލެއް ކަމުގަ ވާނަމަ ހަމަ ކުރިއަށް ގެންދަވަންވީ.